సార్ మీరు ఆరెంజ్లో ఒక బ్యూటిఫుల్ క్యారెక్టర్ చేశారు కదా సార్. ఇప్పుడు ఏ డైరెక్టర్కైనా సరే ఒక హీరోని అందరు హీరోని ఇమాజిన్ చేసుకుంటారు ఈ హీరోతో ఇట్లా తీయాలని చెప్పేసి. అంటే మీరు ఒక డైరెక్టర్ పర్స్పెక్టివ్లో మీరు ఆరెంజ్లో క్యారెక్టర్ చేశారు, బాక్స్లో అన్నీ దాచుకుంటారనమాట. అట్లా మీరు రామ్ చరణ్ గారికి అట్లాంటి ఇమాజినేషన్లో ఏమైనా దాచుకున్నారా? ఇట్లా తీస్తే ఏమన్నా అంటే మీ ఇమాజినేషన్లో ఒకవేళ రామ్ చరణ్ గారితో సినిమా తీస్తే? నిజంగా చెప్పాలంటే బ్రో, రామ్ చరణ్ గారు రంగస్థలంలో చేసిన యాక్టింగ్కి నా ఎక్స్పెక్టేషన్, నా ఇమాజినేషన్ అన్నీ దాటిపోయాయి. అండ్ తర్వాత ఇంకా అవ్వలేదు. ఆర్ఆర్ఆర్లో రామ్ చరణ్ గారు చేసిన పెర్ఫార్మెన్స్ ఈజ్ లైక్ అవుట్ స్టాండింగ్ అనమాట. అంటే ఇందాకే పాట కూడా చూస్తున్నా, అంటే ఫ్రెండ్ని కొరడాతో కొట్టే సీన్ ఉంటుంది కదా, ఆ పాటలో ఆయన చేసిన యాక్టింగ్ కానీ, ఫస్ట్లో పోలీస్లో మీకు ప్రమోషన్ ఇవ్వలేదు అని చెప్పే సీన్లో ఆయన చేసిన యాక్టింగ్ కానీ, లైక్ అవుట్ ఆఫ్, అంటే నా ఎవ్రీ ఫిల్మ్ ఈజ్ బికమింగ్ సో మచ్ బెటర్ దెన్ వాట్ హీ వాజ్ బిఫోర్ అనమాట. రియల్లీ రామ్ చరణ్ గారిని ఏంటంటే చూపించేటప్పుడు ఐ వాంట్ టు ఛాలెంజ్ హిమ్. అంటే దీనికన్నా నెక్స్ట్ లెవెల్ ఏంటి అన్నది ఆలోచించాలని నాకు కోరిక. ఓకే, సో ఆయనతో వర్కింగ్ ఎక్స్పీరియన్స్ సెట్లో ఆరెంజ్లో చేశారు కాబట్టి ఆఫ్ సెట్స్, ఆన్ సెట్స్ ఎలా ఉంది? అప్పట్లో యాక్చువల్లీ ఆరెంజ్ వాజ్ వన్ ఆఫ్ హిస్ అంటే ఎర్లియర్ ఫిల్మ్స్ అనమాట. ఐ థింక్ ఆయన అప్పటికి ఇంకా హీ స్టిల్ ట్రయింగ్ టు ఫైండ్ అవుట్ హిస్ జాన్రా. నాకు ఆయనతో ఉన్న ఇంటరాక్షన్లో ఏంటంటే ఆయన అప్పట్లో కమర్షియల్ సినిమాలు అంత ఇష్టపడేవారు కాదు. ఆయనకి అంటే కొంచెం ఇబ్బందిగానే ఉండేవి. ఏది కొన్ని మాస్ ఇమేజ్ రోల్స్ చేయాలంటే, రొటీన్ టైప్ ఆఫ్ మూవీస్ చేయాలంటే ఆయన కొంచెం ఇబ్బందిగా ఉండేది. బట్ ఆర్ఆర్ఆర్ వాటిల్లో ఆయన చేసిన పెర్ఫార్మెన్స్ మాత్రం ఐ థింక్ కంప్లీట్ అట్ ఈజ్ విత్ వాట్ హీస్ డూయింగ్. నాకు రియల్లీ చాలా నచ్చింది ఆయనతో. ఓకే, సో ఆయనతో పర్సనల్గా ఇంటరాక్ట్ అవుతున్నప్పుడు ఆయన ఒక వ్యక్తిగతంగా మీకు ఎలా అనిపించింది? వ్యక్తిగతంగా నేను ఇంటరాక్ట్ అయిన తక్కువ బ్రో. ఓకే, కానీ నాకు తెలిసిన వాళ్ళు చాలా ఇంటరాక్ట్ అవుతుంటారు. అండ్ ఎస్పెషల్లీ అంటే చేసిన మంచి బయటికి చెప్పుకోవడం అంత మంచిది కాదు. సో రామ్ చరణ్ గారు చేసే పనులేవి చాలామందికి, మంచి పనులేవి చాలామందికి తెలియవు. బట్ ఆయన మెడికల్గా హెల్ప్ చేసిన వాళ్ళు కానీ, అంటే చాలామందికి వెన్ దే ఆర్ స్ట్రగ్లింగ్, ఏది మెడికల్ ఎక్స్పెన్సెస్ పే చేసుకోలేక స్ట్రగుల్ అయ్యే వాళ్ళకి చాలామందికి హెల్ప్ చేశారు. అది నేను చూసా. అండ్ ఈజ్ లైక్ వండర్ఫుల్ హ్యూమన్ బీయింగ్ ఐ థింక్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఇప్పుడు మీరు అవతారికి తెలుగులో రాశారు కదా? అవును. ఆ మూవీకి రాసినప్పుడు మీకు ఎలా అనిపించింది? ఇప్పుడు ఫలానా అబ్బాయి ఫలానా అమ్మాయికి రాసినప్పుడు ఎలా అనిపించింది? రెండిట్లో ఏది కష్టం అనిపించింది? అవతారికి రాయడమే కష్టం. అంతేనా? అవును, ఎందుకంటే వాళ్ళు మాట్లాడుకునే భాష అదంతా తెలుగులోకి, ఇదివరకు ఇంగ్లీష్ సినిమాలు వస్తే భూతాల మాంత్రికుడు ఇలా వచ్చాయి కదా, అలా సౌండ్ రాకుండా మనం డబ్బింగ్ సినిమా తెలుగులో రాయాలి. మీకు అవతార్ చూసారా? తెలుగు చూసారా? తెలుగు చూసారా? తెలుగులో చూసా. సూపర్. మీకు డైలాగులు బాగానే అనిపించాయా? బాగుంది, అందుకని అడిగా సార్ మీకు దేనికి కష్టంగా అనిపించింది? అవతారికి రాయడమే కష్టం అనిపించింది. బికాస్ వేరే వాడి ఆలోచనని స్పాయిల్ చేయకుండా మనం అందులో ఇమడడం అనేది చాలా కష్టంగా అనిపించింది. ఎస్పెషల్లీ ఇండియన్ లాంగ్వేజెస్ రాసేయచ్చు. బ్రహ్మాస్త్రకి రాశాను, హిందీ తెలుగు అంత కష్టం అనిపించలేదు. బట్ ఇంగ్లీష్ టు తెలుగు చాలా కష్టం అనిపించింది. మీ డైరెక్షన్లో ఎన్టీఆర్ గారు మూవీ ఆశించాం మేము. అండ్ ఎప్పుడు వస్తుంది అనేది? ఎప్పుడు వస్తుందో నాకు తెలియదు బ్రో, కానీ మేబీ తీయాల్సి వస్తే ఎలాంటి సినిమా తీస్తారు సార్? ఎన్టీఆర్తో సినిమా తీయడం చాలా కష్టం. ఎందుకంటే ఆయన రేంజ్ ఏదైతే ఉందో అది ఫుల్ మీల్స్ పెట్టాలంటే కష్టం. ఆయనతో అంటే ఆయన దగ్గర ఉన్న మనం చూస్ చేసుకోవాలి తప్ప ఆయన్ని ఇలా పుష్ చేయండి అన్న టైప్లో చేయలేము. సో మీరు ఎన్టీఆర్ ఫ్యానా? ఎస్ సార్. మీకు ఎన్టీఆర్ ఎలా చూడాలని ఉంది? మాస్ సార్. మాసా? అలాగే చేద్దాం అయితే. నాన్నకు ప్రేమతో చూసారా? చూశాను సార్. అది మరి అది మాసా క్లాస్? అది మీకు నచ్చిందా? సుకుమార్ డైరెక్షన్ అంటే రంగస్థలంతో అయితే మాస్గా ఉంటుంది. మామూలుగా నాన్నకు ప్రేమతో ముందు క్లాస్గా తీశాడు కదా, అంటే నేను ఒక్కనే అలాగా క్లాస్గా తీశాడు. అవును. తర్వాత నుంచి చేంజ్ చేశాడు కదా. అవును. అలాగే మీరు ఏమైనా చేంజ్ చేస్తారా? తప్పకుండా. అంటే నాకు అర్థమైంది ఏంటంటే క్లాస్ ఫిల్మ్స్ కంటే కూడా మాస్ ఫిల్మ్స్కే ఎక్కువ ఆదరణ ఉంది, లేకపోతే రికాల్ వాల్యూ ఉంది అనిపిస్తూ ఉంటుంది. తప్పకుండా ఎన్టీఆర్ గారి ఫ్యాన్స్కి నచ్చే సినిమా నేను తీస్తాను, నాకు అనిపిస్తుంది. బంగారం, నేను ఒక క్వశ్చన్ లాస్ట్. టైటిల్ పెట్టడానికి కారణం ఏంటి? ఆ సినిమాకి టైటిల్ ఎంతవరకు జస్టిఫై అవుతుంది? టైటిల్ పెట్టడానికి కారణం ఏంటంటే, టైటిల్ లేకపోతే ఏ సినిమాకి మిమ్మల్ని పిలవాలో నాకు తెలియదు, మీరు ఏ సినిమాకి వెళ్తారో మీకు తెలియదు, కాబట్టి సినిమాకు ఒక పేరు ఉండాలి. ఓకే బంగారం, థ్యాంక్ యూ. థ్యాంక్ యూ. ప్లీజ్. మీరు మూవీలో చాలా లొకేషన్స్ వెళ్ళి ఉంటారు కదా, లైక్ ప్లేసెస్, మీకు నచ్చిన ప్లేస్? ఈ సినిమా బర్మింగ్హామ్ యూకేలో తీసాం, ఇంగ్లాండ్లో. అక్కడే ఎక్కువ టైం స్పెండ్ చేసాం అనమాట. మళ్ళీ ఎప్పుడు వెళ్తాం బర్మింగ్హామ్లో, అన్ని రోజులు ఎప్పుడు ఉంటాం తెలీదు. సో రియలీ హ్యావ్ ఫాండ్ మెమరీస్ ఆఫ్ దట్ ప్లేస్. థ్యాంక్ యూ సో మచ్.